บาดในสัปดาห์นี้ชมบาดบานสำรัดสำร่างเฮยเชื่อเรื่องในจมเรียงดอลับใบละบ้านหนึ่งปีรูปไม่ปอดมาบางหางจูนบองโปนตัวสนิทจุนเฮยชื่อจะถับเป็นจัดบอดนี่มีนจำนองจึงท้าละมอมหายนาใส่ละมอมหายนาใส่กะตกบกมันเองไอ้บานดอลทนายเอาที่ละมอมหายเยอะบานมีนประวัติที่บางหนึ่งมีนเรื่องราวยังไม่คลาดนะบานประกาศจะมีนประวัติบานเฮยชื่อจะทำบอดนี่ปีเดือดลึกจำนองจึงเมาจื้อเจ้าทาปีจุนขมาตุเตียงไปทาปฏิหน้าก็ทอบลือได้กรมทาลอยยืงมินวีชราเนอะสมัยปอนปอนคลักก็เอาแต่ลึกบัดละมงพานาใส่หน้าก็ดังได้ดังได้เฮ้ยนักข่าวเจ้าเชียงที่พองบ้านมาคือจะบัดมวยดอลใบละบานบาดปัดนะยืนออกคณีเหมือนได้มินหน้าได้ทาเหมือนสกอตบอลในทีนะใบเมนเทนเอาไอ้บอดนี่ยืนออกเนี่ยก็ดังได้มาจากสำเนียงคืออาทิตย์สำเร็จมีสินสีสมุดบ้านเอาไอ้บองมีนชาบารอมไหมแต่หาได้บ้านจะชมเลี้ยงบอดนั่งเมามันจะได้ป่ะโอ้แต่ผู้คนไทยหึงนั่งบองโอนไปเชื่อประวัติยังวิธามินแกเอาประดับเขาคลายปีขี้นี้แต่ตามแกเกิดคืนระบบปุกวัดด้วยนะหรือก็ตามการลือต่อแต่สำคัญโอนไปหาจิตดังเกินลือหรือก็อาจกำบังในบอดหนึ่งหายบ้านជាការពិតបត់នេះតាំងពីខ្ញុំស្រាវជ្រាវហើយមុននឹងខ្ញុំស្រាវជ្រាវការខ្ញុំនៅក្មេងៗណាឮតែបត់ហ្នឹងដមុំហើយណាស្រីប្រណៃដល់ប្រុសផងណាហ្នឹងហើយការនៅក្មេងៗក៏មានពាក្យចចាមអារាមច្រើនកាលឆ្នាំកៅឈៀងឆ្នាំអីហ្នឹងណាគេថាបត់នេះមានប្រវត្តិចេះដើមឲ្យនេះខ្ញុំដើមឲ្យនេះនោះអញ្ចឹងណាបាទថាលោកស៊ីនស៊ីសមុទ្រជាអ្នកសរសេរខ្លួនឯងឲ្យតាក់ទោសស្នេហារបស់គាត់ជាមួយនាងនេះហ្នឹងហើយហើយបានគាត់ឲ្យថាអអន់ចិត្តក្រំចិត្តទៅបានតែបត់ລະມອມຫາຍນາស្រីបាទហើយខ្ញុំពីក្មេងក៏ចេះជឿទៅអត់ដឹងលឺគេថាមិនជឿអញ្ចឹងព្រោះយើងកើតមិនទាន់បានទៅលឺបាទនេះគេហៅថាពាក្យចចាមអារាមបាទតែដោយពិតសូមបញ្ជាក់ថាລະມອມຫາຍນາស្រីមិនមែនជាស្នាដៃនិពន្ធរបស់លោកស៊ីនស៊ីសមុទ្រទីបទនេះលោកស៊ីនស៊ីសមុទ្រគ្រាន់តែជានីរិសាឌួងចិត្តគេថាអ្នកច្រៀងឲ្យគេច្រៀងឲ្យគេម្ចាស់ស្នាដៃនិពន្ធរបស់នេះគឺគ្រូគាត់ទៅវិញទីបាទគឺកវីរៀមច្បងពៅស៊ីភូបាទអ្នកនិពន្ធដែលមានកំណើតមកពីខាងទឹកដីកងមាសអស្រុកកោះសតិនបាទខេត្តកំពង់ចាមបាទហើយសូមបញ្ជាក់ថាលោកពៅស៊ីផូជាប់សាច់ឈាមជាមួយលោកហ៊ូយុនដែរបាទហ៊ូយុនខ្មែរក្រហមហ៊ូយុនហ៊ូនឹមបាទបាទហើយលោកពៅស៊ីផូដោយដែលបងប្អូនធ្លាប់បានទស្សនាកម្មវិធីនេះប្រកាសជាស្គាល់ឈ្មោះគាត់ច្បាស់ណាស់បាទជាអ្នកដែលបណ្ដោះមកដាលោកស៊ីនស៊ីសមុទ្រឲ្យចេះច្រៀងឲ្យចេះលើកដាក់សំឡេងឲ្យចេះស្រែកឲ្យចេះបត់បែនឯជាដើមហ្នឹងបាទហើយគឺជាកវីទី1នៅប្រទេសកម្ពុជាដែលបានបង្កើតនៅវង្សភ្លេងសម័យមុនគេបាទលោកកើតតាំងពីឆ្នាំ1927យល់ទៅគាត់កើតអាយុស្មើគ្នាមួយប៉ុលពតបាទហើយលោកពៅស៊ីផូគឺជាអ្នកនិពន្ធជើងចាស់ដែលកវីនិពន្ធចំនួននោះតែងតែគ្រប់គាត់ហៅថាបងបាទរៀបច្បងបាទរៀបច្បងហើយកាលដែលខ្ញុំបានជួបលោកម៉ៅអយុធបាទបាទដែលជាក្មួយលពៅសិភោធ្លាប់បានប្រាប់ខ្ញុំរឿងពៅសិភោគាត់បង្ហាត់សិនស៊ីសមុទ្រឲ្យជ្រៀងហើយគាត់និយាយរឿងច្រើនណាស់ដូចជាព្រលឹមឡើងអញ្ចឹងលពៅសិភោប្រើលោកម៉ាអយុធលោកម៉ាអយុធក្មួយគាត់ហើយដួសទឹកដាក់ពេញពីងឲ្យសិនស៊ីសមុទ្រត្រាំត្រាំដាក់ឲ្យពេញពីងគាត់ត្រាំត្រាំកឲ្យឲ្យស្រែកហើមឲ្យស្រែកអញ្ចឹងហ្នឹងហើយហើយបាទគេឲ្យប្រើអញ្ចឹងទៅសួតឲ្យបើកណាហើយឲ្យលើកអាតាលើកនឹងមិនមែនយកសាច់ដុំទេតែលើកឲ្យស៊ូតទៅធ្វើចលនាឲ្យលឿនអញ្ចឹងទៅស្រ័យទៅវាអត់ផ្លាត់អត់បាយសំលេងឲ្យមានវិធីសាស្ត្រជាច្រើនទៀតដែលលោកពឹសិភោបង្ហាត់លោកសិនស៊ីសមុទ្រតាមពិតលោកសិនស៊ីសមុទ្រសំលេងគាត់ពីរោះមកពីធម្មជាតិទៅហើយក៏ប៉ុន្តែការលើកដាក់សំលេងអត់ទាន់ចេះទេគាត់អាចជ្រៀងអញ្ចឹងណាបាទហើយដល់ពេលអញ្ចឹងបានគាត់នឹងមានឈ្មោះបោះសំលេងបាទកាលមុនលោកស៊ីនស៊ីសមុទ្រគាត់ដាក់ចម្រៀងតាមរោងការរោងបនទេបាទមិនតាន់បានចូលជាអ្នកចម្រៀងអាជីពទេព្រោះគាត់កាលហ្នឹងនៅនិស្សិតពេទ្យបាទនៅពេលឈៀងតាមរោងការរោងបនទៅគេចេះតែស្គាល់គាត់ទៅបានពើសិភោភូមិបុផាយនេះបាទទៅហៅគាត់ឲ្យចូលវង្សភ្លេងវិទ្យុជាតិហ្នឹងហើយបានមានឈ្មោះតាំងពីពីហ្នឹងមកហើយដោយឡែកតាក់ទងលមមហើយណាស្រីវិញលោកពើសិភោគឺជាម្ចាស់ស្នាដៃនិពន្ធទាំងបទភ្លេងទាំងទំនុកច្រៀងបាទហើយអ្នកសម្រួលតន្ត្រីនៃបទនេះគឺជាដៃគូដល់ចិត្តស្និទ្ធរបស់លោកវ៉យហ៊ូគឺលោកហាសឡនតន្ត្រីកោយូឡុងបាទដ៏មានគេឈ្មោះល្បីទី1នៅកម្ពុជាកាលពីសម័យនោះហើយបទនេះថតជាកាសែតបាទគឺថតនៅឆ្នាំ1974បញ្ចូលក្នុងកាសែតមួយដែលមានឈ្មោះថាកាសែត
ปื้อสิโพที่มวยบ้านลูกปื้อสิโพก็ได้ชมพูกระแสนบ้านชมพูก็ต่อบ้านชมพูก็โดยวอยโฮได้บ้านไอ้บอลนี่คือทอดในสตูดิโอวันจันทร์ประกุมโดยวงเพลงระดับสมัยดนตรีประกุมเชียร์จังหวะสลูบ้านไอ้ตามปัจจุบันจัดบุญจัดปรามให้ลูกปื้อสิโพนั่งกอดบ้านทุกปีกระแสคือกระแสปื้อสิโพที่มวยนั่งกระแสปื้อสิโพที่ปีกระแสปื้อสิโพที่มวยดำนางโดยบอลเปรย์ไอ้ออกสังคมบ้านอ๋อยชนามตาเป็นลูกปืนสิบโฟก่อนมีชูบอสสำเร็จตั้งปีชนามสายมาบอลสายซับหาซับหกซับปีนั้นคือกอดปลุกศิลปะเป็นอย่างพังอ่ะตาเป็นชนามจัดซับกอดเลยใส่ดูบอลลงศิลปะไอ้ปูลูกปืนสิบโฟกอดจีอังสเปกเตอร์ปลิการทำเนียบปลิยังกอดเมียนถนัดทุ่มกอดมีประคายชราอินยังก็เลยใส่ดูบอลเลยการปีดาวมากอดการงี้ศิลปะกอดชราอินนะดิปุ่นจมรีมันชราอินนะได้ดับปีชนามจัดสับนั่งกอดใส่ลูกบอลตีลอยสากอดกลางยีชราอันลูกบอลชราหนึ่งกลางยีมันเตรดิชกาจังต้าสวรรค์ปีลฟื้นจมเรียงตีแต่มูลค่าตะกอดบ้านเฟื่องกับใส่จงเข้าอีกชามจัดบุญจัดปรามนั่งลอยสาลูกวอยโฮลูกวอยโฮกอดจีนเนี้ยเป็นนักจิกกอดจมเรียงคางผลลัดจมเรียงนิปนจมเรียงลุตินจมเรียงดึกเกินจมลุนอกปีปีนั่งกอดมีนสหการจะมวยกรมหุ่นวันจันทร์ไอ้กอดสหการจะมวยไทยกายกรมหุ่นท่ากัมพูชีหรือก็ไทยท่ากัมพูชีท่าสมัยนั้นลำใบลุ่มจมเรียงคลังคล้าสมัยนั้นลูกวอยโฮแล้วเปย์ยังเต้กอดปมอตึงปีนั้นปนนี่นั่นปนนู้นจะตุลุ่มแล้วเปย์จูเปอร์สิโพกอดแบบตาเมื่อบอกช่วยบ้าบอกช่วยดักบอลพีบอลบอลสายพีกสายเราปวยสมัยนั้นเก็บแล้วจีกสายเลยนั่งไงบอกเปอร์สิโพดักพีใบกสายมั้งเจ้ามันเปอร์สิโพปีนั้นกอดจับดาวเรียบเรียงจำเรียงนั้นทอดเจี๊ยกระสายคือบอดพลาดก็ทอดตังปีชามหาเจี๊ยหกเจี๊ยงตาบรรทอนมันทอดจีพลายได้การนั้นลูกก็เอาลูกซิมซีสมดก็เจี๊ยงดับเป็นชุ่ยชีรีพอตอนมันทอดจีท่าเจี๊ยกระสายตีดอกปีลอยโฮก็สำนมโปรยังก็เรียบเรียงบอดจ้าจ้านั้นมาทอดหลังวิ่งน้องนั้นโดยจับบอดเปรย์อะไรอย่างสังคมลูกซิมซีสมดเฉียงตังปีชามปอนหมดห้าบุญไปก่อนในเชียงดับชุ่ยชีรีอเมียนเจี๊ยสำเร็งจับสายทีบ้านเมียนท่าเฮบ้านไอ้เด็กบอสไอ้สัตว์เลยปีหลังเงี้ยสลักชื่อจ่าเมฆบอสต้องสุดตั้งห้าเชียงก็ผลตาดอกปีนั้งลูกบอยโฮเอากอดผลิตแล้วกอดลูกบอสจ่าจันนั้งมาทอหลังวิ่งไอ้กอดปีปนบอสทำไมคลาบไปโจลไอ้บอสทำไมโดยเจ็บบอสโอนกงดังครุ้นยังไงท่ากงมีไงใส่ดังครุ้นปีมีสตุ้มสกอรูจิตสไนบานทำแต่คืนแผลโอนในจิตดาวนั้นไอ้ขนมนั้นกับยินบอสละมอมไฮนาใส่มวยได้ไอ้นี่ยี่ปีละมอมหายนาสไรบัดนี้ข้อปีกาได้ขยมทรอบลือปีจะจามารามกาปีขมิงเขาสละทมองเขาสละตามาดองได้กีทรอบท้ายจีเรื่องสนาห้าวอลุกซินซิสมุดนั่งได้เนรีสำนับจัดบกวัดตายกาปิดเรื่องนี้คือจีเรื่องปิดบอลุกปืนโพในตีคือจีเรื่องปิดบกวัดจมวยนึงแพรเยสำนับจัดใบขมิงบกวัดมาเนี่ยคือเนียงจันทูเนียงจันทูจินะขาดกับปงจ้ามหรือกอดได้ไอ้ลูกปืนสิโพก็มีสนาหาชราอินไอ้เนียงจันทูจีสนาหากระจงกราวกับกอดสนาหาปืนกอดก็ว่าสกอตังปีจงทูสวัสดิ์ชั้นหกสับแต่ปีชั้นเจ็ดสับลูกปืนสิโพโยกเนียงจันทูมาทำการจับกอดลูกปืนสิโพการเลยกอดในสมัยสังกุมเรียนในยุ่งจำนองสมดังเออกอดจีการทานีปลีนักบ้านเลยกระซูงกาปีเลยตีตีบางอย่างใครสมัยนี้หาทางกระซูงหาตียี่คางนักบ้านดอกปีชั่งน้ำมาปอนผมโบนอยจัดซับปีได้ลุนนอลเทอร์รัตหาบกาสาธิตนารอดขมายกอดพลาปีนักบ้านโจลคางกองเรียบหัดยื่นหาเลยท้าไปอ่ำในคางกระซูงกาปีจีดวิ่งไอ้กอดก็โยนอัศรัยจันทูแต่ยื่นกลายบกกอดตั้งแต่เธอการมวยได้ไอ้อัศรัยจันทูกอดสะอาดมีสำรอกล้อนะบ้านโดยตีบดาขนมสับบันเนี่ยกอดตายยังนะบาดไอ้ดอกปีนี่กันทุกกอดสะอาดแต่เธอกลางเต้กอดกมีนบัวรอกบัวรอกจ้าอ้นจอมรูมนั่งไอ้ลายคายไอ้เนี่ยใส่จันทุกกอดเชี่ยวมันดูรู้เรื่อยนั่นน่าลายคายจนก็เนี่ยจะเห็นนั่นเต้ลายคายกอดนั่นนะไอ้กอดยี่รู้เรื่อยแต่วิ่งไอ้มันหายกี่หายกอดโอนกอดหายกอดบองแต่วิ่งเต้ไอ้ช่างปืนสิโฟนกอดประจันปูปีแต่ลูกปืนสิโฟกอดมีนสนาฮาไอ้เจเดียมดามใส่ยีนามุ้ยกับเนียงจันทูนั้นประจันได้ประจันได้แต่เป็นเนียงจันทูมีนกี่ลายคล้ายกับประจันวิ่งได้ให้ก็ตายบอดช้านะโอนกงดังครูนะกงมีไงใส่ดังครูนั้นก็ตายประจันเรื่องเนียงจันทูจมูกเนี่ยเธอการจมูกก็ได้
ไอ้มอมันอะไรมวยติดขยมตะบานจูบเนี่ยใส่ยันทูในชั้นนำปีปอนพรำปีปอนพรำปีปอนผมมวยปีดักยมสัมเพียกอดแต่เสียประวัติลูกปืนสุพงศ์ก็บาดดังเรื่องหนึ่งก็ท่านใจเหรอปีดักกอดแต่เธอการนั่งปุ่นนี่ที่หนึ่งของหลายคายตัวลูกปืนสุพงศ์กอดเจตาลุยไอ้ทางขนาดขนาดอยู่มวยกอดนั่นนะใต้เหม็นทางขนาดแบบบิบชลูคนเดียวหังซาขนมครูซาดิแต่กอดตัวปีนักขังนะใส่จันทุกตายอยู่เรียงแบบบอดปีนั้นใส่ยันทูนั่นแหละลายคายตัวก็ตายแบบบอดเดียดไอ้ละมอมันนั้นใส่ยังจังได้ไอ้ขยมส่งวิพีตามอัตนาจมเรียงตัววิ่งนะบาดกอดใส่ท่าละมอมหายนาใส่ประนัยดอกประพองหน้าก้มโยกสำหรับแผลตาประหาดวงจัดบุรอโดยดวงดาราเนี่ยนาก็ลงสำพอนี่คือตีรุนบุรอจำปูสำหรับสนายใส่จะเป็นไอ้ท่ากอดสะอาดจังกอดใส่นั่งไงถ้าใบโดยดวงดาราน่ะนาก็ลงสำพอจังนี่คือจะเตือนรุนสำหรับบรอกแต่งลายนะปีแต่กีลาขายมายืงตุนแอมแต่วิ่งได้เถิดเคลื่อนบาดเจ็บอย่างจังมันเนี้ยมันเนี้ยนั่นคือช่วยจะบอกดิ้งลุกบอกมันร้ายปลัวตันเนียงนั่งไอ้ก่อนตัวเสียท้าโอนประหาโปรสลักอ่ะจีจารันหมกหอยแต่มันละมอมจัดโอนลอยนี่หอยจัดอัดประในตาประมาณทิศเติบซ้อมละมอมหนึ่งจัดใส่โปรออกมวยผ่านใดมกเยกไซปลัวสนาได้โอนก็ดักเงินหมดนะแต่ยืดสับบัดเพลย์นั่งโดยท่าเรียงสามอันสล็อตโบ๊ทด้วยนะแต่เปลี่ยนไปกวาดหรือเชื่อวิ่งทุนไอ้ดอกเบี้ยร้อยตุ่มนกหรือฝรั่งกอดเศรษฐีโอนอังรูปก้าหรือมวยชอมใช้อังหรือกัดยุทั้งไงนี่โอนเลยมีชมูกรุบรูปเพราะเนื้อเอาลมตูนกลายเปลี่ยนท่าโอนอังรูปก้าหรือมวยชอมใช้อังหรือกัดยุกลายนี่เนี่ยสลายจันทุกกอดปรับชมท่าโอนอารุกายนั่นคือจังสมได้ทางนั่งไงคือลูกปืนจะพูดจังเดียมนามก็ทางมาไปก่อนนึงสะอาดรื้อว่าวันนี้จังว่าถูกไอ้เพราะนู่นบาดเจ็บบาดตึกบาดได้ยอมหรือมวยชอบใช้อางเลยกัดยูตอนนี้ก็ไปเจาะทางกัดยูนั่นคือจังมาในทางโอนอางชี้ประปุ่นหรือบอกกะใบเรียมบอกดอกใบรื้อนี่จังว่าในทางคนไอ้มีนกัดยูชี้ประปุ่นหรือบอกเนี่ยจะเห็นรื้อเนี่ยนี่กัดยูนั่นนะทีมวยคือก็จังดีนามจังทีมุ้ยปปุนระบบกะไว้ดอกระบายชั่วโมงทีปีปปุนระบบนี้จะเฮียนนี่อะไรนี่มายืงอัดบานดังเรื่องยืงอัดจ้าประดอมดิไม่ถูกสินั่งไงไอ้ประตอมก็ด่าท่าโอนกงสไนจัดอันนัดประดาสไนสไรสไนดาวดวงจัดแบบใดประอัดในสังคมบานบาปกรรมโอนสร้างกงเวลรกโอนเหมือนขานโอนฟืออ้อยประขอปราณไงกรอยกงบ้านตึกในครุฑไอបាទតាមពិតទៅអ្នកស្រីចន្ទធូគាត់មានលោកប៉ូស៊ីផូហើយមិនអញ្ចឹងណាប៉ុន្តែទប់ចិត្តប្រុសប្រុសដែលទលួយស្រឡាញ់បាទនេះអញ្ចឹងបានគាត់យកមកប្រៀបបដូរទៅនឹងអត្តនិកលំសារនៃបទចម្រៀងតាក់តែងចេញជាចម្រៀងមកតែម្ដងបាទបាទតែការពិតមិនមែនថាអ្នកស្រីចន្ទធូនឹងគាត់ថាទៅស្រឡាញ់អ្នកដែលមកចោមរូមស្នេហាពីគាត់នឹងទីជូនទៅលោកប៉ូស៊ីផូមួយទេបាទតែដោយសារគាត់មាននិស័យរស់រាយនិស័យរស់រាយគេឡើងខែមកគាត់ចង់ទៅវិញទៅគេថាជួនកាលគាត់ចង់ធ្វើលុពុយសិភោនឹងប្រច័នគាត់ដែរណាពុយសិភោគាត់ខូចដែរអញ្ចឹងទៅបានលុពុយសិភោគាត់មិនទៅរឿងអីទេគាត់ឲ្យតែពេលណាគាត់ប្រច័នគាត់តែងចម្រៀងអញ្ចឹងបានជាតែងចេញជាបាត់អូនគង់នឹងខ្លួនលមមហើយណាស្រីហើយនឹងបាត់ស្លឹកឈើចាក់មេជាដើមនឹងដើម្បីឲ្យថាដាក់ពាកណាគេថាដាក់ពាកឌៀមដាមពីចេញបញ្ចូលសុខសៀតឲ្យអ្នកស្រីចន្ទធូននឹងវាឈឺចិត្តបាទហើយឈប់ហើយថាកុំឲ្យគាត់នឹងវាគ្រឹះនៃពេកបាទអញ្ចឹងនេះគឺជាប្រវត្តិដើមនៃបទលមមហើយអ្នកស្រីគឺជារឿងពិតរបស់លោកពៅស៊ីផូនិងអ្នកស្រីចន្ទធូអ្នកស្រីចន្ទធូដែលបច្ចុប្បន្ននៅមានជីវិតនៅឡើយទីហើយបងប្អូនទាំងឡាយដែលធ្លាប់ឮពាក្យចចាមអារាមថាជារឿងរបស់លោកស៊ីមស៊ីសមុទ្រនោះប្រកាសជាដឹងហើយនៅថ្ងៃនេះបាទជ្រាបច្បាស់មែនតើហើយលែងមានការយល់ច្រឡំទៀតហើយអរគុណច្រើនបាទឥឡូវនេះសូមអញ្ជើញលោកស្រីអ្នកនាងកញ្ញាតាមដានទស្សនានិងស្ដាប់នៅអត្តន័យខ្លឹមសារនៃបទចម្រៀងលមុំហើយអ្នកស្រីពីកម្មវិធីដូចតទៅបាទมอมหายนาสเรยประนัยดอลประหงพองนาก็มียอกสมรองแทงตราประหาดวงจัดโบรอง
าราแน่นาก็ลงสอมพองนี่คือที่รุ่นบุรองจำปวงสมรอสนายเสรโอนพระหาพระองสลับอ่อนชิดรานมาพายในมันละมอมจัดโนนลายนี่หายจัดอัดตรอในตาพ้นมานเปียกเติบสมละมอมนั่งจัดเสรพร้อมพร้อมอ่องมวยแผ่นได้มกเจ็บใสปรสนาใดอ้างรูปกายหรือมวยชาวอมชายหาเลิกแกก็ยวงไงหนึ่งโอนเนื้อมีช่วงกรุบรูปร้องเติบอ้อนลุ่มโตนออกพรมจาเรรูปเสรดอยกาสรอปนเปี้ยมันจากมันจาโอนรลีไอ้สอนมีนเกร่อมอ่านคนคงสดายจัดอันนัดพร้อมได้สลายสลายสลายดอยดวงจัดแข็งกระไรแปรดในสองคำบานบาปกรรมโอนสางคุณเวรโรคโอนมันขานโอนเถอะเอาไอ้ปรองขอปรางกรอยฟงบานตะแนกลวนอ้าย